นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิระจาคะตะระสา ติหัง จะโตโร ถีนัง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  ปิสัมระโล ปุสัตพุต ปิสัมระโล ปุสัตพุต คาถาอิติปิโสแปดทิศ คาถาอิติปิโสแปดทิศ อิระจาคะตะระสา ติหัง จะโตโร ถีนัง ปิสัมระโล ปุสัตพุต ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุข เจริญพร สวัสดี ยามค่ำคืน มายังอุบาสก อุบาสิกา ผู้มีบุญตังหลายทุกผู้ทุกคน ขออนุโมทนา ขอบคุณขอบใจ๋ สาธุยินดี กับเจ้าของสถานี ทุกตี้ทุกแห่ง ทุกต๋ำบล อำเภอ จังหวัดเน่อ ตี้ได้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา นำความสุขความเจริญ ความสบายอกสบายใจ๋ หื้อแก่ผู้ตี้เปิ้นได้เปิดเครื่องฮับฟัง จากตางสถานีวิทยุแห่งนี้ ทุกวันทุกคืน ภาคกลางคืน ทั้งภาคกลางคืนและภาคกลางวัน ภ ภาคก๋างคืน ภาคก๋างวันก็ตั้ง บางสถานีก็ฮับสัญญาณตั้งแต่เวลาตี 3 ไปเถิง 7 โมง ภาคก๋างวันก็ตั้งแต่ 6 โมง ไปจ๋นเถิง 4 ทุ่ม บางสถานีก็ฮับยาวเลย บางสถานีก็ฮับได้เป๋นช่วงเป๋นช่วงไป แล้วแต่ แต่ละสถานีจะมีโอกาสต๋อนใด วันใดเนาะ ตี้จะได้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา สำหรับในค่ำคืนของคืนวันจันทร์ ทุกคืนวันจันทร์ ก็ฮับสัญญาณจากคลื่นสีขาว จากวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย บริหารเวลาหื้อเกิดประโยชน์แก่ผู้ฟัง โดยอาตมาภาพ พระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดพระธาตุม่อนจอมผ่อ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ทุกคืนวันจันทร์ ตั้งแต่เวลา 20 นาฬิกาเป๋นต้นไป จ๋นเถิงเวลา 22 นาฬิกา อันนี้ก็จะได้มาปบมาปะกั๋นในภาคก๋างคืน สำหรับภาคก๋างคืน 2 ทุ่มเถิง 4 ทุ่ม ตี้สถานีวิทยุแห่งนี้ ทุกคืนวันจันทร์ คืนวันนี้ก็เป๋นคืนวันจันทร์ วันจันทร์ตี้ 23 เดือนมีนาคม พุทธศักราช 2569 2569 แล้ว ผ่านมาเดือนนี้เป๋นเดือนตี้ 3 69 นี่ เดือนนี้เป๋นเดือนตี้ 3 แล้วเน่อ ญาติโยม เดือนตี้ 3 แล้วก็วันตี้ 23 ใก้จะสิ้นเดือนแถมแล้ว เฮาจะได้ปะกั๋นแถมวันตี้ 30 ตี้ 30 ในคืนวันตี้ 30 อีกคืนนึ่งสำหรับเดือนนี้ ตุ๊ลุงดอย อาตมาภาพตุ๊ลุงดอย จะได้ปบปะกับศรัทธาญาติโยม ภาคเช้าของวันพฤหัสบดี วันพฤหัสบดี ทุกวันพฤหัสบดี ตี้ผ่านมา ตั้งแต่เวลา 6 โมงเถิง 7 โมง ช่วงนี้ 6 โมงเถิง 7 โมง ทุกวันพฤหัส บางวันก็ฮับภาระหน้าตี้แทนรายก๋านอื่นเปิ้น รายก๋านท่านพระครูอภิวัฒนวิกรม อันนี้ก็จะฮับตั้งแต่ 5 โมงไปเถิง 7 โมง บางวัน บางเตื้อ บางครั้ง ตี้ประจ๋ำนั้นก็คือ 6 โมงเถิง 7 โมง ถ้าไม่ติดภารกิจอะไร ถ้าไม่อ่อนไม่เพลียเกินไปก็จะมีโอกาส ได้ปะกั๋น ทุกเจ๊าของวันพฤหัสบดีตี้ผ่านมาเป๋นอย่างนั้น ข่าวดีมาบอก สำหรับภาคเจ๊า มีข่าวดีมาบอกเน่อ สำหรับผู้ตี้เปิ้นจะติดต๋ามลามตวย ตี้รัศมีของสถานีไปเถิง ตั้งแต่วันพุธ วันพุธ วันพุธหน้านี่ก่ะเนาะ วันพุธหน้านี่ก็คือ ตั้งแต่วันพุธวันตี้ 20 พุธตี้ 25 เป๋นต้นไปเน่อ ตั้งแต่วันพุธตี้ 25 เป๋นต้นไป เวลา 06 เถิง 07 เปิดเครื่องรับฟังได้ตี้สถานีวิทยุ คนฟ้าเดียวกั๋น 99.75 เมกะเฮิรตซ์ นี่ ตางสถานีได้ถวายเวลา หื้อตุ๊ลุงดอย 06 เถิง 07 ถวายทุกวันว่ะ จะไปได้เถิงไหนฮอดไหนบ่ฮู้เน่อ ถวายทุกวันนะ ทุกเจ๊าตวยนะ เออ เจ๊าของวัน เจ๊าของทุกๆ วัน ตั้งแต่วันพุธหน้านี่ 6 โมงเถิง 7 โมง 1 ชั่วโมง ทุกวันตวย พุธ พฤหัส ศุกร์ เสาร์ ตี้สำคัญพุธ พฤหัส ศุกร์ เสาร์ปู้นน่ะ อันนี้ก็ติดต๋ามกั๋น ญาติโยมตี้อยู่ในรัศมีตี้ 99.75 ส่งไปเถิง ก็เกียมตั๋วเกียมใจ๋เน่อ ใผตี้วิทยุฮับบ่ได้ จะขอตางออนไลน์ก็ได้เน่อ ส่งไลน์มา จะส่งไปหื้อฟังตางไลน์ ตางโทรศัพท์อีกอะเนาะ 6 โมงป๋ายนี่ บางคนก็ตื่นขึ้นมาเยียะก๋านเยียะงานไปทำนั่นทำนี่ เปิดวิทยุไปตวย ฟังไปตวยอีกอะเนาะ บางเตื้อก็อาจจะเป๋นธรรมเมืองตวยพ่องเนี่ยเนาะ ธรรมเมืองตวยพ่อง ธรรมไทยตวยพ่อง เป๋นธรรมบรรยายแบบตี้บ่าเดี่ยวนี้ตวยพ่อง อันนี้ก็จะเริ่มตั้งแต่วันพุธหน้าเป๋นต้นไป ทุกๆ เจ๊าของวันพุธ มันก็บ่เจ๊าเกินไปอะเนาะ 6 โมงป๋ายละ 6 โมงป๋ายนี่ก็แจ้งลึ่งแล้วเนาะ วันพุธหน้านี่เนาะ หมู่เฮาตังหลาย ใผตี้ฮับฟังตาง 99.75 แต่เมื่อคืนนี้บ่มีเตื้อนะ จะมีก็เฉพาะภาคเจ๊า ภาคกลางคืนไม่มี มีแต่ภาคเจ๊า ภาคกลางคืนก็จูเอาสถานีเฮานี่แหละ ตางเวียงป่าเป้ามีตึงสองสถานี มีสถานีดารุณี อันนี้ก็ 103.50 เมกะเฮิรตซ์ อันนี้ก็ทุกคืน แล้วก็มีแม่ขจารโมเดิร์นแถม แม่ขจารโมเดิร์นเรดิโอ อันนี้ก็ภาคกลางคืน แม่ขจารโมเดิร์นเพิ่มเวลาภาคเจ๊าตวยแถม แต่อันนั้นเปิ้นแหมสถานีเนาะ เป๋นสถานี 107 107.50 ก้าเนาะ เออ จ๋ำบ่ค่อยได้ละ แต่ฮู้ว่าเป๋น 107 แม่ขจารโมเดิร์น เมื่อเจ๊าฟังได้สองตี้ ตี้เวียงป่าเป้านี่ เมื่อคืนก็ฟังได้สองตี้เหมือนกั๋น 103.50 กับ 94.50 แม่ขจารย์โมเดิร์น แล้วเมื่อเจ๊า ตั้งแต่วันพุธหน้านี่เป๋นต้นไป ก็จะมีโอกาสได้มาปบปะกับศรัทธาญาติโยมเฮา ทุกๆ เจ๊า ตี้อัน 99.75 เมกะเฮิรตซ์ สถานีคนฟ้าเดียวกั๋นนะ อันนี้ก็ภาคกลางคืนได้หายไป มาเป๋นภาคเจ๊า ก็แจ้งหื้อกั๋นได้ฮับทราบเนาะ เปื้อว่าแก้ง่อมแก้เหงากั๋น เป๋นกู้เป๋นกิมภาคเจ๊า รายก๋านธรรมะฮับอรุณ ภาคเจ๊า จากคลื่นสีขาวนั่นแหละ ถ่ายทอดไปตี้ 99.75 คนฟ้าเดียวกั๋น เตรียมตั๋วเตรียมใจ๋ จะได้ไปเซาะวิทยุมาไว้ฮะ ถ้าวิทยุเก่ามันลุไป มันเสียไปก็ ข่าวดีมาบอกหื้อหมู่เฮาตังหลาย ผู้มีบุญตังหลาย ทุกผู้ทุกคนเนาะ ทุกคนเฮานี่มีบุญ วันนี้ตี้ยังได้ยินเสียงอยู่นี่ก็แสดงว่ามีบุญละ ผ่านไปแล้วหนึ่งวัน ผ่านไปแล้วหนึ่งวัน เมื่อคืนวันนี้ก็จะเข้าสู่นิทรารมณ์แล้วโล จะเข้าสู่นิทราละ เข้าสู่นิทรานี่ เมื่อค่ำเมื่อคืนนี่ ใก้จะหลับใก้จะนอนนี่ เฮาก็มาคิดทบทวน นึกทบทวน ทบทวนอะไร ทบทวนว่าวันหนึ่งที่ผ่านไป เราทำอะไรบ้าง มีดีนักก็ว่ามีดีน้อยนะ ถ้าดีนักก็ขมอยู่เน่อ ถ้าดีน้อยก็จ๋างจะแลทำเมาะ เอามันมา มันหมอกพอดีพอดี ความพอดีเป๋นสิ่งที่ดี ความพอดีพอดี ก๋านทำดี ทำบุญ ทำคุณ ทำประโยชน์ ทำให้มันพอดีกับก๋ำลังของตั๋วเอง ก๋ำลังสติปัญญา ก๋ำลังก๋าย ก๋ำลังทรัพย์ตวย ก๋ำลังก๋าย ก๋ำลังทรัพย์ ก๋ำลังสติปัญญา มีแหมหลายก๋ำลังอยู่เนาะ แต่ว่าต้องหื้อมันพอดีพอดีกั๋น ถ้ามากเกินไปก็บ่ได้ ฟุ้งซ่าน มากเกินไปก็ฟุ้งซ่าน เอาหมอกพอดีพอดี ถ้าหมอกพอดีพอดีนี่ มันก็จะทำหื้อเฮาได้สบายสบายเนาะ ทำได้สบายสบาย มันบ่เดือดร้อนตั๋วเอง บ่เดือดร้อนคนอื่น บ่เดือดร้อนกระเป๋า บ่เดือดร้อนลูกหลาน อย่างเนี้ยนะ แต่ถ้าหากว่ามันนักไปนี่ บางทีมันเกินก๋ำลังเฮา ถ้าหากว่าเกินก๋ำลังของเราไป ก็เดือดร้อน วุ่นวาย กำนั้นก็จะเกิดอุปสรรคขึ้นมา ในก๋านทำความดีเนาะ ถ้ามันเดือดร้อนวุ่นวายแล้วก็เกิดเป๋นอุปสรรค จะบั่นทอนก๋านทำงานของเฮา ตี้เฮาได้ไปทำดีเนี่ย บางทีมันทำหื้อเฮาท้อแท้ เพราะว่าตั้งใจ๋ทำจัดดีนะ แต่ว่าผลตี้ได้ฮับในปัจจุบันนั้น ในขณะนั้น มันอาจจะบ่อย่างตี้เฮาตั้งใจ๋เอาไว้ก็ว่าได้ บางทีเฮาตั้งใจ๋จะทำความดี จะทำสิ่งนี้ ทำไปแล้ว เดือดร้อนตั๋วเอง เดือดร้อนลูกหลาน เดือดร้อนคนรอบข้าง วุ่นวะวุ่นวายไปหมด พอมีผลสะท้อนออกมาอย่างอั้น ก็เกิดความวุ่นวายทางด้านจิตใจ๋ เอาไปเอามา เกิดความคิดขึ้นมา ถ้าอย่างอั้นเนี่ย ต่อไปนี่บ่เยียะละ ต่อไปบ่ทำละ แบบนี้ ทำแล้วมันเดือดร้อน ทำดีบ่ได้ดีนี่ นี่ อันเนี้ยสำคัญ ว่าจะอั้นหื้อมันปอดีปอดี จะไปหื้อมันเดือดร้อนตั๋วเก่า เดือดร้อนคนรอบข้าง เดือดร้อนผู้ตี้มีเครือข่ายสายใยเดียวกั๋น ก็มันก็บ่ใจ้ยากเต้าใดหั้นเนาะ ต๋ามก๋ำลังของเฮาอะ อย่างก๋านทำบุญนี่นะ บางคนนี่ ตั้งใจ๋จะทำบุญ แต่ว่าจวนเปิ้นเยียะ จวนเปิ้นทำ จวนเปิ้นไป ถ้าเปิ้นบ่ไปก็น้อยอกหมองใจ๋ เกิดความบ่สบายใจ๋ขึ้นมา บางทีก็เปิดช่องเปิดตางหื้อเปิ้นได้เยียะได้ทำ ตั๋วเองก็เป๋นเพียงแต่บอกช่องบอกตาง แต่บ่ได้เยียะบ่ได้ทำเนาะ บ่ได้ทำด้วยก๋ำลังของตั๋วเอง ใจ๊หื้อเปิ้นทำติ๊กๆ ทำความดี ทำบุญ แนะนำหื้อเปิ้นทำ ส่วนตั๋วเองนั้นยืนผ่อแห บ่ทำบ่เยียะ อย่างอี้ก็มี อย่างตี้เขามีกำสโลแกนกะ กำพังเพยกะ กำอะหยังตี้ว่า ทำบุญด้วยทุนคนอื่น เนี่ยเนาะ ทำบุญด้วยทุนคนอื่น ก็คือจี้จ้องบ่องตางหื้อเปิ้นได้ทำ แต่ตั๋วเองบ่ได้ฮ้ายได้ฮอม บ่ได้ออกก๋ำลังก๋ายก๋ำลังทรัพย์ มีแต่ก๋ำลังใจ๋ตี้ส่งไปหื้อเปิ้น จ้วยเปิ้น แนะนำเปิ้น บอกหื้อ ชี้ช่องบอกตางหื้อเปิ้นได้ ตั๋วเองบ่ได้ทำด้วยตั๋วเก่าของตั๋วเอง บางทีมันก็เบียดเบียนคนอื่นได้นะ บางทีเฮาอาจจะกึ๊ดว่าเขามีสตางค์ เขามีโอกาส เขามีเวลา เขามีปัญญา เฮานี่บ่มี มีแต่บอกอย่างเดียว ถ้าบอกไปแล้ว ถ้าเปิ้นเยียะต๋ามก็ดีใจ๋ ถ้าเปิ้นบ่เยียะต๋ามก็บ่ม่วนใจ๋ ต้อมก้อม ไม่ไหวเนาะ ต้องผ่อตี้ผ่อตางเอาไว้ ผ่อจังหวะจะโคน ผ่อโอกาส เปิ้น เปิ้นได้บอกได้ว่าเป๋นพุทธสุภาษิตกั๋นเนาะ เป๋นสุภาษิต บอกว่า อย่างตี้เฮาจั้งได้ยินบ่อยๆ อะ ทะทะมาโน ปิโย โหติ โอ้ อันนี้คาถามหานิยมลูกเนี่ย เป๋นคาถามหานิยม ทะทะมาโน ปิโย โหติ หัวใจ๋กำแล้วเนี่ย หัวใจ๋มหานิยมกำแล้วเนี่ย แปลเป๋นภาษาไทย ภาษาเมืองเฮาว่า ผู้หื้อย่อมเป๋นตี้ฮัก ผู้หื้อย่อมเป๋นตี้ฮัก เฮาจะหื้ออะหยังก็แล้วแต่นะ ย่อมเป๋นตี้ฮักของคนตี้เปิ้น ของผู้ตี้ฮับ เฮาหื้อทาน จะเป๋นหื้อทานด้วยวัตถุ สิ่งของ ก็เป๋นตี้ฮักของผู้ตี้เปิ้นฮับ เฮาหื้อเสื้อผ้าแก่คนตี้เปิ้นต้องก๋าน ก็เป๋นตี้ฮักของคนตี้เปิ้นฮับ เปิ้นใค่ได้ เมื่อได้จากเฮาไปก็เป๋นตี้ฮักตี้ปออกปอใจ๋ ผู้หื้อย่อมเป๋นตี้ฮักของผู้ตี้ฮับเนาะ อย่างก๋านตี้เปิ้นมีงานเนี่ย อย่างตี้ตุ๊ลุงจั้งเกยว่าบ่อยๆ ถ้าเปิ้นมีงาน เปิ้นต้องก๋านอะไร เฮาก็เอานั้นไปหื้อ งานนี้ต้องก๋านน้ำดื่มเน่อ เนี่ยเนาะ เฮาก็เอาน้ำดื่มไปหื้อเปิ้น เนี่ย ก็ย่อมจะเป๋นตี้ฮักของผู้ตี้เปิ้นก่ำลังต้องก๋านน้ำ งานนี้ต้องก๋านข้าวป๋าอาหาร โลงทมโลงทานเน่อ เฮาก็จัดโลงทมโลงทานไป ไปป้อไปฮอมแบบนั้นน่ะ บ่ใจ้ว่าเฮาคนเดียวจะต้องเลี้ยงคนตึงงาน อย่างน้อยๆ เฮาจัดไปหม้อนึ่ง หม้อนึ่ง ห่อนึ่ง 10 ห่อ 20 ห่อ ก็แล้วแต่ จัดไป คนตี้เปิ้นได้ฮับของเฮา ของจากเฮา ก็มีความจื้นอกจื้นใจ๋ เป๋นตี้ฮักตี้ปออกปอใจ๋ ทะทะมาโน ปิโย โหติ ท่องเข้าไว้นะ ท่องหื้อมันจ๋ำเลยนะ ท่องแล้วก็เอาไปฝึกหัดเยียะตวย มันจะท่องบ่ได้นะ เมื่อหื้อไปแล้วย่อมเป๋นก๋านผูกมิตรไมตรีเอาไว้ได้ อันนี้ผู้ตี้หื้อ ผู้ตี้แบ่งปั๋น บ่ว่าจะแบ่งปั๋นหยังอะ ทรัพย์สมบัติ ข้าวของเงินทอง แบ่งปั๋นคุณงามความดี แบ่งปั๋นข้อคิดเตือนจิตสะกิดใจ๋ ก็ย่อมจะเป๋นตี้ฮักตี้ปอใจ๋ของผู้ตี้เปิ้นได้ฮับ มีคาถาฮับรองไว้ว่า ทะทัง มิตตานิ คันธะติ ทะทัง มิตตานิ คันธะติ บ่ใจ้ทะตินะ คันธะติ นี่ก็เป๋นคาถาเหมือนกั๋น แปลเป๋นใจ๋ความภาษาไทยเฮาก็บอกว่า เมื่อหื้อไปย่อมผูกไมตรีไว้ ก็คนตี้หื้อย่อมเป๋นตี้ฮักของคนตี้ฮับนั่นน่ะ อย่าว่าแต่คนตี้ฮับเลยนะ คนตี้หันเนี่ย หันเฮาหื้อเนี่ย ทั้งๆ ตี้บ่ได้ไปฮับจากเฮาเนี่ย ก็เป๋นตี้ฮักตี้ปอใจ๋ โอ้ เป๋นตี้ยินดี ดีเนาะ มันเยียะอย่างอั้นเยียะอย่างอี้ มันแบ่งปั๋นอันนั้น แบ่งปั๋นอันนี้หื้อแก่เขา จ้วยเหลือกิจก๋าน จ้วยเหลืองาน อย่างนี้ก็จื้อว่าหื้อเหมือนกั๋น หื้อโอกาส หื้อเวลา หื้อกำแนะนำ คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยเฮานี่ หื้อกำแนะนำแก่ลูกแก่หลาน ถ่ายทอดภูมิปัญญาตี้มีอยู่ หื้อแก่ลูกแก่หลาน ถ่ายไปเต๊อะอุ๊ย มีโอกาสได้บอกได้กล่าวได้มอบภูมิปัญญาหื้อแก่เขา เฮาจวนเขาเยียะ จวนเขาทำ หื้อเขาได้เยียะได้ทำ ต๋ามภูมิปัญญาตี้เฮาได้มีอยู่ วิชาความฮู้อะหยัง แต่ต้องมีโอกาสนะ แต่ว่าจะต้องบ่บังคับนะ จวนเขาเยียะ จวนเขาทำ แม่นอะ เมื่อในขณะนี้เขาอาจจะบ่ได้ใจ๊เตื้อ สิ่งตี้เฮาสอนเฮาบอกไปนะ วันนึ่งข้างหน้า ถ้าเขาได้ไป ได้มีโอกาสได้ไปใจ๊ ได้ไปเยียะไปทำ เขาก็จะนึกเถิงเหตุก๋ารณ์ต๋อนตี้เขาได้เยียะได้ทำกับเฮา ป้ออุ๊ยแม่อุ๊ย คนหนุ่ม ป้ออุ๊ยแม่อุ๊ย คนเฒ่าคนแก่ตังหลาย ถ้าเฮาบ่ฝากฝังภูมิปัญญาเหล่านี้ไว้ มันก็จะหายไปตวยเฮาเหียเนาะ เออ เฮาต๋ายไป ก็นั่นก็บ่มีตี้เซาะหาเน่อ เซาะหาบ่ปะละ เป๋นตี้น่าเสียดาย เสียดายเนาะ เมื่อเปิ้นมีจีวิตอยู่ เมื่อเปิ้นยังคนอยู่ บ่ได้ไปหัดไปเฮียนกับเปิ้น บ่ได้ไปฮู้ เปิ้นก็บ่เปิดโอกาสหื้อเฮา แหม แต่ถ้าเฮามีโอกาส เฮาเปิดโอกาสหื้อเขา มีหลายอันหลายอย่าง หลายสรรพวิชา ตี้จะสูญสลายหายไปกับคนเฒ่าคนแก่ เถิงมื้อเถิงวันนี้ หายไปเตื้ออย่างเตื้ออย่าง เตื้อคนเตื้อคน ภูมิปัญญาของแต่ละคนมันบ่เหมือนกั๋น เปิ้นเรียกว่า ค้อนก้อมน้อย ต่างคนต่างมี หนังสือดี ต่างคนต่างมี เพราะฉะนั้น เมื่อมีโอกาสมีเวลาก็ขอได้ถ่ายทอดภูมิปัญญา จะเป๋นภูมิปัญญาก๋านจัดแจ๋งแต่งดา ก๋านแป๋ง ก๋านผลิตจากฝีไม้ลายมือ ทำอาหารก็ดี แป๋งสวยดอกก็ดี อี้นะเนาะ ตลอดจ๋นเถิงก๋านล่วงด้ายสายสิญจน์อย่างนี้ ก๋านม้วน ก๋านปัน ก๋านแป๋งดอกแป๋งดวง ตัดดอกตัดหยัง โอ้ มีหลายอย่างภูมิปัญญาของป้ออุ๊ยแม่อุ๊ยตังหลาย แต่ก็มันก็ยังว่านั่นน่ะ เก็บไว้ เก็บไว้ บ่แบ่งบ่ปันหื้อใผ ทั้งๆ ตี้มีโอกาส เวลาเปิ้นมีก๋านมีงานไปจ้วยจัดจ้วยแจ๋งจ้วยแต่งจ้วยดา เฮาก็เอาภูมิปัญญาของเฮาไปออกใจ๊ในเวลานั้น อย่างนี้ก็จื้อว่าเฮาได้หื้อเหมือนกั๋นโล ได้แบ่งได้ปันได้หื้อ หื้อภูมิปัญญา หื้อความฮู้ หื้อวิชาความฮู้ ถ่ายทอดไปหื้อแก่คนรุ่นหลัง เมื่อเขาได้ฮับแล้วเขาก็จะดีอกดีใจ๋ แม่นน่ะ ฮับไปแล้วเขาอาจจะบ่ได้ใจ๊เตื้อในเวลานี้ บางอย่างก็ฮู้และเยียะได้ แต่บ่มีโอกาสได้ใจ๊เลย ตลอดชีวิตก็มี แต่ก็ฮู้นะ ถ่ายทอดกั๋นไปเป๋นทอดเป๋นทอด ก็ยังดีกว่าตี้เก็บไว้ แล้วบ่ได้ถ่ายทอดออกมา เพราะฉะนั้นก็ถ่ายทอดออกไป รวมไปจ๋นเถิงน้ำธรรมกำสอน ตี้เฮาได้ยินได้ฟังมา หรือบางทีเฮาได้ปฏิบัติกับตั๋วกับใจ๋ของเฮา จ๋นได้ทำหื้อเฮาเกิดมีผลลัพธ์คือความสุขความสบาย อันนี้ก็ควรจะถ่ายทอดหื้อแก่ผู้ตี้ยังบ่ฮู้ ยังบ่เข้าใจ๋ หื้อได้ฮู้ได้เข้าใจ๋ เขาก็จะฮับไป เป๋นก๋านบอกกล่าวเล่าหื้อกั๋นฟัง ทะทัง มิตตานิ คันธะติ เมื่อหื้อไปแล้วย่อมผูกไมตรีจิต แก่คนตี้ฮับไว้ได้เนาะ ท่องเป๋นคาถาเอาไว้ ทะทัง มิตตานิ คันธะติ เมื่อหื้อไปย่อมผูกไมตรีไว้ ไมตรีก็คือความยินดีปรีดาเนาะ ภาษาจาวบ้านเฮานี่นะ ความยินดีปรีดา โอ้ จื้นอกจื้นใจ๋ ทะทะมาโน ปิโย โหติ ผู้หื้อย่อมเป๋นตี้ฮักแก่คนตี้ฮับ จะหื้ออะหยังก็แล้วแต่ ย่อมเป๋นตี้ฮักตังนั้น นอกจากหื้อสิ่งตี้เป๋นพิษเป๋นภัยอะเนาะ นั่นก็คงจะบ่เป๋นตี้ฮักแก่ใผ จะเป๋นตี้ฮักแก่คนตี้มันปอใจ๋จะฮับเนาะ เขาเสพยาบ้าอยู่แล้ว เอายาบ้าไปหื้อเขา อันนี้ก็เป๋นตี้ฮักของคนตี้เสพยาบ้า แต่ก๋านหื้ออย่างนี้คือหื้อในสิ่งตี้ไม่ดี ก็ต้องแยกอะ ระหว่างหื้อของดีกับหื้อของบ่ดี ถ้าเฮาหื้อของดีก็มีคุณมีก้า แต่ถ้าเฮาหื้อของบ่ดีก็มีโต้ษมีภัย มีพิษ แต่ว่าวันซืนนี่เฮาหันคลิป หันวิดีโอตี้เขาส่งมาหื้อผ่อเนาะ โอ้ เป๋นตี้น่าเอ็นดู ลูกเอามีดเอาค้อนบุบป้อจ๋นต๋าย เลือดหะเลือดฮ่ำ ฟันหน้าฟันต๋า เอ้ย แล้วก็มีแถมหลายเคสหลายอันหลายอย่าง อู้แล้วมันสะเทือนใจ๋เนาะ หมู่เฮาตังหลายก็เหมือนกั๋นอะ เวลาผ่อแล้วก็ ผ่อได้ก็ผ่อ ผ่อบ่ได้ก็ผ่านไปฮะ มันผ่อแล้วจะไปเก็บมากึ๊ดนัก กั๋วจะเป๋นอย่างนั้น กั๋วจะเป๋นอย่างนี้ ดีบ่ดีเป๋นบ้าเป๋นวอดกับกั๋วนั่นน่ะ กับกั๋ว กั๋วน้ำมันจะหมดโลกอี้หว่า กั๋วไปสะปะสะเปด ไปซ้อเติมน้ำมันไหนก็บ่ได้เนาะ ปั๊มใดก็หมดแล้ว ปั๊มใดก็หมดแล้ว กั๋วน้ำมันจะหมด เอาไปเอามาอย่างนกแต๋นแต๊น่ะ นกแต๋นแต๊ นกแต๊ตะแวดเนี่ย เขาว่าเวลามันนอนเนี่ยมันนอนหงายเอาตี๋นยันฟ้าไว้น่ะ แต๊บ่แต๊บ่ฮู้ ตุ๊ลุงก็บ่ได้ไปหันมันนอน เปิ้นว่ามาก็ว่าต่อ มันจะได้ว่านอนเอาตี๋นยันขึ้นตางบน มันกั๋วฟ้าลมถล่มใส่หัวมันว่ะ โอ้ คนบางคนอาจจะนอนอย่างอั้นก็ได้ นอนในตี้นี้เนี่ยหมายถึง นอนทางด้านความนึกความคิดนะ ความคิดบางอย่างมันคิดเกินไปอะเนาะ คิดอย่างกับไส้เดือนน่ะ ไส้เดือนนี่กั๋วขี้ดินเสี้ยงว่ะ เพราะมันกิ๋นดิน กั๋วขี้ดินเสี้ยง ผู้หื้อย่อมเป๋นตี้ฮักแก่ผู้ฮับ จะหื้อมาหยัง หื้อแก่ใผ หื้อเมื่อใด เอ้า วันพรุ่งนี้หื้อได้ วันพรุ่งนี้ วันพรุ่งนี้ก็จะมีงานแถมแล้วนี่ อันนี้ก็ไก๋หน้อยเน่อ ปุ้นน่ะ ในตั๋วเมืองเจียงฮาย อันตี้มันเถิงกั๋นนะ ตี้มันบ่เถิงกั๋นก็คงจะมีแถมหลายตี้อยู่เนาะ แต่ตี้ได้ฮู้ข่าวมาแล้วเปิ้นนิมนต์มาอี้เต๊อะ ก็มีตี้วัดเชตุพน สันก้งน้อย เจียงฮาย ในอำเภอเมืองหั้นน่ะ วันพรุ่งนี้จะมีงานพระราชทานเพลิงศพ งานพระราชทานเพลิงศพของ พระราชทานเพลิงศพของท่านพระครูวิจิตรธรรมาภิรักษ์ ถวิล จิตตธัมโม หรือว่าตี้เฮาฮ้องกั๋นทั่วๆ ไปก็คือ ตุ๊ปี้อุ๊ด พระครูอุ๊ด ตุ๊ลุงอุ๊ด อดีตเจ้าอาวาสวัดสันก้งน้อย เชตุพน วันพรุ่งนี้เปิ้นจะทำก๋านพระราชทานเพลิงแล้วเน่อ เปิ้นจัดไว้ เปิ้นจัดพิธีเมรุชั่วคราวในวัดหั้นน่ะนะ ในวัดสันก้งน้อยหั้น จัดเมรุชั่วคราว อันนี้เปิ้นอ่านว่าเมรุอี้เน่อ บ่ใจ้ว่าเมรุนะ บางทีเฮาได้ไปได้ยินได้ฟังโฆษก โฆษกมันอ่านเมรุ เฮาก็จะอ่านตวยมันน่ะนี่ เปิ้นอ่านว่าเมรุ จัดเมรุชั่วคราว ตี้ภาษาเขียนเนี่ยก็เมรุนั่นแหละ แต่ถ้ามันมีกำต่อท้าย เปิ้นก็อ่านเป๋นเมรุเหมือนกั๋น อย่างกำว่าเมรุมาศนี่นะ อันนี้ก็อ่านว่าเป๋นเมรุมาศ แต่ถ้าเมรุเผาศพ เมรุบ่ดาย บ่ดาย บ่มีกำอย่างอื่นต่อท้ายก็อ่านว่าเมรุ เมรุก็คือตี้เผาศพ บ้านเฮาก็หยังอะ เมรุน่ะเนาะ เออ เมรุ ตี้เผาศพ ก็ฮ้องกั๋นหลายอย่างอยู่เนาะ กึ๊ดหันบ่ปะละ บ่ต้องไปว่ามัน กึ๊ดบ่ปะก็บ่ต้องว่าละ ใผจะมีโอกาสได้ไปร่วมก็ไปเน่อ อันนี้ก็เปิ้นก็นิมนต์มาหลายวัดหลายวาเหมือนกั๋น ตี้อำเภอเวียงป่าเป้านี่ วันพูกก็จะเอากล้วยทอดไปฮอมเปิ้นสักถัง สักหม้อ สักแก่นสองแก่นอี้เต๊อะนะ จะเอาหมู่แม่บ้านไป ก็เอาไปหื้อไปฮอมกั๋น เฮาตั้งใจ๋จะไปฮอมเปิ้นนี่นะ ญาติโยมตังหลาย บุญมันเกิด บุญมันเกิด ความอิ่มอกอิ่มใจ๋มันเกิดละ มันเกิดตั้งแต่เฮากึ๊ดตี้จะเยียะจะทำละ บุญมัน บุญนี่มี ถ้าเป๋นรัศมีนี่มันก็รัศมีออกจากตั้งแต่ตี้เฮากึ๊ดนั่นน่ะ มันจะกว้างออกไป เออ มันจะมีรัศมีกว้างออกไป มีความจุ่มเนื้อเย็นใจ๋ มีความม่วนอกม่วนใจ๋ กึ๊ดตี้จะเยียะจะทำ วันพรุ่งนี้จะมีใผไปตวย มีป้าสีดาคนงามจะไปตวย จะเอาข้าวก่องไปฮอม 100 ก่องอี้ลูก อะโธ่ นักแกเน่อ เออ ก็จิตใจ๋ จิตใจ๋เป๋นกุศลเป๋นบุญ จะเอาข้าวก่องไปฮอม 100 ก่อง วัดศรีสุพรรณเปิ้นก็จะไปเน่อ รถคงจะเต๋มอะเนาะ วัดศรีสุพรรณนี่ เปิ้นจะออกเวลา 8 โมง 8 โมง แต่ตุ๊ลุงคงจะไปก่อนนั้นสักหน้อย ถ้าไปจ๊า กั๋วไปติดก๋างต้าก๋างตางไงเนาะ เดี๋ยวไปเติม เซาะหาตี้เติมน้ำมันบ่ได้แถมก็ยุ่งกะ สัก 8 โมง เอ้ย สัก 6 โมงป๋าย 7 โมงก็จะออกเดินทางละ วันพรุ่งนี้ ไปตี้วัดเชตุพนสันก้งน้อย มีงานแถมงานนึ่งเน่อ โอ้ ตุ๊ลุงก็ได้ อู้สัพเพเหระมานี่นี่ ศูนย์อะศูนย์อั้นกั๋นเนี่ย ก็มีข่าวดีมาบอกป้อแม่ปี้น้องตี้มีลูกมีหลาน อันนี้ก็แบ่งปั๋นเน่อ แบ่งปั๋นโอกาส แบ่งปั๋นความดี แบ่งปั๋นช่องตางหื้อแก่ลูกแก่หลาน แก่เยาวชน โดยตี้วัดสลีสุพรรณ เปิ้นจะได้จัดกิจกรรมประจ๋ำปี๋ นั่นก็คือกิจกรรมก๋านบวชสามเณรภาคฤดูร้อน ตึงบวชเณร ตึงเป๊กตุ๊เจ้า ตึงมีก๋านอุปสมบทตวย บรรพชาตวย ก๋ำหนดทำพิธี ก๋ำหนดงานนั้นจะมีวันตี้ 5 เดือนเมษา วันตี้ 5 เมษายน ในช่วงตี้ปิดเทอมนี้ ใผจะเอาลูกเอาหลานไปศึกษาพระธรรมวินัยในพระพุทธศาสนา ก็ถือโอกาสเป้าประโลมบอกเขาไป อุ้ย บอกหื้อเขาไป เป๋นก๋านตอบบุญแตนคุณ เป๋นก๋านศึกษาเฮียนฮู้ เป๋นก๋านสืบต่ออายุพระพุทธศาสนา อะหยังก็ว่าไปเต๊อะ แม่อุ้ยก็จักจวนแนะนำบอกกล่าวหื้อเขา ลูกๆ หลานๆ มันก็มีโอกาสอยู่ มีจังหวะอยู่ตี้เขามีความเลื่อมใส อยากจะไปบวช อยากจะไปสืบต่ออายุพระพุทธศาสนา สืบต่อได้วันนึ่งก็ยังดี คืนนึ่งก็ยังดี ก็ยังกับก๋านทำคุณงามความดีนี่แหละ ทำได้วันก็เป๋นคนดีได้นึ่งวันนั่นน่ะ ทำได้เดือนก็เป๋นคนดีได้นึ่งเดือน ทำตึงวันก็เป๋นคนดีได้ตึงวันน่ะเนาะ แต่ก็ก๋านเริ่มทำนั่น เฮาก็เริ่มทำตั้งแต่เล็กแต่น้อยไป บอกกล่าวหื้อเขาได้ จี้จ้องบ่องตาง หากำแนะนำ ตี้วัดสลีสุพรรณทำเป๋นประจ๋ำทุกปี๋ ปี๋นี้ ปี๋ก่อนนั้นก็อาจจะเป๋นวันตี้ 1 ตี้ 2 แต่ปี๋นี้นี่จะจัดในวันตี้ 5 เดือนเมษาเน่อ วันตี้ 5 ฮับตึงละอ่อน ฮับตึงผู้ใหญ่ ผู้ใหญ่ใผจะไปก็ได้ ใจ๊เวลาก็บ่เมินบ่นานเนาะ ปี๋นี้ได้ใจ๊เวลากี่วันนี่ โอ้ ตุ๊ลุงบ่หันบอกนี่หอ ก็ว่าแหมแผ่น เตรียมตั๋ววันตี้ 5 แต่งดา วันตี้ 4 แต่งดา วันตี้ 5 9 โมง แต่งชุดนาค แห่นาค เวลาบ่าย 3 ก็เริ่มทำพิธีบรรพชาอุปสมบท ณ พัทธสีมาวัดศรีสุพรรณ งานนี้บ่มีค่าใจ๊จ่ายเน่อ ญาติโยมตังหลาย ผู้ตี้จะมาบวชนี่นะ ผู้ตี้จะมาบวชนี่ ไม่มีค่าใจ๊จ่าย บ่ต้องกั๋วเสี้ยงสตางค์เน่อ เพราะว่ามีผู้ตี้เปิ้นมีจิตศรัทธาตี้จะร่วมเป๋นเจ้าภาพ มีมากหน้าหลายต๋าอยู่ อันนี้ก็ตางวัดก็เปิดโอกาสหื้อผู้มีจิตศรัทธาตี้บ่ได้บวชด้วยตั๋วเอง แล้วก็บ่มีโอกาสได้ไปบวชด้วยตั๋วเอง หรือว่าลูกหลานบ่ได้บวช เพราะว่าอาจจะติดงานติดก๋านอะหยัง แต่ก็พร้อมยินดีตี้จะหื้อก๋านสนับสนุน ผู้ใดต้องก๋านจะร่วมเป๋นเจ้าภาพ ผ้าไตรก็ดี บาตรก็ดี อันนี้ก็ติดต่อได้ตี้วัดสลีสุพรรณเน่อ รูปละ เอากั๋นเบาๆ เนาะ เพราะว่าของมันมีอยู่พ่องแล้ว จะเป๋นเจ้าภาพรูปละ 500 บาท นี่ เฮามีตังค์ 500 บาทนี่ เฮาเป๋นเจ้าภาพได้แล้วนะ เป๋นเจ้าภาพ เอาไปฮ้ายไปฮอมกั๋น ผู้ตี้จะบวชจะฮอมตวยก็ได้ แต่ถ้าบ่พร้อมตี้จะฮอมก็เอาตั๋วอุทิศต๋นอุทิศก๋าย เข้าไปบวชได้เลย ตางวัดก็บ่ได้เก็บก้าบวชก้าเป๊ก บ่ว่าจะบวชเณรเป๊กตุ๊ อันนี้ก้าใจ๊จ่ายไม่มี ตั้งใจ๋ก็ไปสมัครได้เลย เน่อ ไปสมัครได้เลย งานนี้ทีมงานตี้บริหารก็มีพระครูปฏิภาณธรรมทิน เจ้าอาวาสวัดอรัญญวิเวกคีรี ท่านพระครูวิสิทธิ์นวการ เจ้าคณะตำบลสันสลี ท่านพระครูคัมภีระธรรโมภาส เจ้าคณะตำบลเวียง พระครูปลัดอนันต์สุนทราจาโร เจ้าอาวาสวัดศรีสุพรรณ จ้วยกั๋นบริหารงานบวชสามเณรภาคฤดูร้อน ตี้วัดศรีสุพรรณ ในปี๋พุทธศักราช 2569 นี่ อันนี้ก็แจ้งข่าวบอกเล่าหื้อกั๋นได้ฟัง สนใจ๋ติดต่อสอบถามรายละเอียดได้ตี้ 087 นะ ติดต่อสอบถามได้นะ จะฮอมกี่บาท ฮอมกี่สตางค์ จะฮับตะอันต๋นเนี่ย 087 จดไว้เน่อ 184 087 184 8293 อันนี้เบอร์โทรศัพท์ของท่านพระครูปลัดอนันต์ ติดต่อตี้เดียวนะ บอกหลายเบอร์เดี๋ยวจะงง งงหลายตี้ ติดต่อไปตี้เดียวเลย 087 184 8293 087 184 8293 ถ้าจ๋ำบ่ได้ก็บึดก็โทรมาเน่อ ฮับเป๋นเจ้าภาพ จะฮอมอะหยังก็บอกหื้อเปิ้นได้ เออ บวชภาคฤดูร้อน ทำเป๋นทุกปี๋ทุกปี๋ เป๋นประเพณีเนาะ จ้วยกั๋นอนุรักษ์ฮักษาไว้ จรรโลงไว้ซึ่งพระพุทธศาสนา เฮาบวชได้วันนึ่ง เฮาก็จรรโลงได้วันนึ่ง เฮาสร้างพระสร้างเณร บุคลากรตางศาสนาได้เดือนนึ่ง เฮาก็สืบอายุพระพุทธศาสนาได้เดือนนึ่ง ก็ทำความดีได้เดือนนึ่ง เขาอยู่ได้กี่วัน เฮาก็ได้บุญไปต๋ามนั้น แต่ถ้าหากว่าผู้ตี้สามารถแนะนำลูกๆ หลานๆ หื้อมาบวชได้ก็จะดีมาก อันนี้ฮับก้าป้อจายก่อนเน่อ แม่ญิงบ่ฮับเตื้อ เออ มันจะยุ่งนักล้ำไป เอาแม่ญิงก็คงจะมีแถมงานนึ่งเนาะ งานนี้บ่ต้าเตื้อ งานนี้เอาป้อจายก่อน บวชภาคฤดูร้อน สนใจ๋ติดต่อได้เน่อ อ้าว แล้วก็มีหยังอีกตี้จะแจ้งหื้อกั๋นได้ฮับทราบ ก็มีงานประเพณีกั๋นเนาะ เออ ประเพณีสรงน้ำพระธาตุ อันนี้ตี้วัดห้างต่ำเน่อ วัดเจ้าคณะอำเภอเวียงป่าเป้า ใผมีโอกาสมีเวลาก็มาร่วมกั๋น ร่วมกิจกรรมงานประเพณีสรงน้ำพระธาตุ สรงน้ำพระเจ้าทันใจ๋ สืบหุราชะต๋า เออ มีงานเดียวกั๋น วันเดียวกั๋น หลายงาน เออ มันก็ได้บุญหลายทอด ได้บุญหลายอย่าง สรงน้ำพระธาตุ สรงน้ำพระธาตุตวย สรงน้ำพระเจ้าทันใจ๋ตวย เสร็จแล้วก็ ไปร่วมสืบโหราชะต๋าต่ออายุ สะเดาะเคราะห์ไปตวย นี่ ก๋ำหนดก๋านนั้นวันตี้ 26 วันตี้ 26 มีนานี่นะ วันนี้ 23 แล้วนะ 24 25 26 วันตี้ 26 เดือน 7 ออก 8 ค่ำเน่อ เดือน 7 ออก 8 ค่ำ ปี๋นี้เดือน 7 ออก 8 ค่ำนะ ปี๋ต่อไปก็เป๋นเดือน 6 ออก 8 ค่ำ อันนั้นก็ถ้าฟังโว้ต่อไป แต่สำหรับปี๋นี้ วันตี้ 26 นี่เน่อ ตี้วัดห้างต่ำ จะมีงานสรงน้ำพระธาตุ สองงานละ สองสามงานแล้วนี่เนาะ งาน โอ้ สถานีเฮาไปไก๋นี่เนาะ มาบอกกับปี้น้องต๋ามหมู่ใก้นี่ ขอสุมาอภัยเน่อ ปี้น้องบ้านไก๋ ก็ได้ฮู้ข่าวคราวอย่างอี้ก็อนุโมทนาตวยเปิ้นก็แล้วกั๋นเน่อ แสดงความยินดี จะไปรำคาญเน่อ โอ้ ดีแล้วลูก เปิ้นบอกกล่าวข่าวแหนหื้อกั๋นฟังนี่นะ ต้องบอกกั๋นอย่างเอี้ย เพราะว่าผู้ตี้เปิ้นอยู่ไก๋ ต่างบ้าน ต่างต๋ำบล ต่างอำเภอ เฮาบ่มีส่วนเกี่ยวข้องตวยสักหน้อยนี่ ฟังตุ๊ลุงนี่ ได้ก่าบอกข่าวบุญต่อหมู่บ้านใก้ตั๋ว อันนี้ก็บอกข่าวหื้อกั๋นได้ฮับทราบเน่อ เดี๋ยวเซาะหายังบ่ปะเตื้อ อุ้ย มีข่าวมีหยังแถม ข่าวบุญ ข่าวบุญเนาะ ข่าวบุญ แต่ว่าวันซืนนี่ก็ไปร่วมงานตี้ไหนก็ ตี้วัดป่าไผ่บ่อทองก็เป๋นอันเสร็จสิ้นเรียบร้อยไป ก๋ำหนดก๋านรดน้ำศพ ผ่านไปด้วยดี คณะศรัทธาญาติโยมก็หื้อความร่วมไม้ร่วมมือ โอ้ ไปกั๋นนักไปกั๋นหลาย มากหน้าหลายต๋าเหมือนกั๋นเน่อ ตุ๊ลุงเปิ้นก็คงจะดีอกดีใจ๋ ถ้าเปิ้นหันเนาะ ดีอกดีใจ๋กับ ป้ออุ๊ยแม่อุ๊ย ตี้ได้ไปร่วมงานร่วมก๋าน ปี้น้องตางบ้านไก๋ลอ ปู๊นตางเมืองแป้ปู๊นนะ เมืองแป้ก็มีงานอยู่ลูก งานฉลองซุ้มประตู๋อี้ลูก วัดวังหงส์ใต้ ตำบลวังหงส์ อำเภอเมืองแป้ จังหวัดแป้ อันนี้เปิ้นจะทำพิธีฉลองกั๋นปู๊น วันตี้ 10 11 12 เมษา เดือนเมษานี่ก็มีงานหลายอย่าง 30 อันนั้น อันนี้ก็ใก้ๆ บ้านเฮานี่เนาะ วัดลังก๋า 31 นึ่ง สอง สาม เนาะ อันนี้ บ่ได้เอาใบนิมนต์มานี่ ลืมไปแล้ว อ่ะ เป๋นอันว่า งานข่าวก๋านบุญก๋านกุศลก็เอาเต้าอี้ก่อนเนาะ ต่อไปเฮาจะได้มาว่ากั๋น ตี้ยังค้างอยู่ ตี้หนี้ตี้สินกั๋นไว้หั้นนะ หลายมื้อหลายวันแล้วเนี่ย นาฬิกาก็ดังตุ้งๆ ตุ้งๆ เตือนแล้วเน่อ ปี้น้องตังปู๊นลอ ตังสันก๋ำแปง สันก๋ำแปงก็มีงานอยู่งานนึ่งลอ งานศพเหมือนกั๋นเนี่ย งานศพตุ๊ลุง งานศพตุ๊ลุง ธรรมพระครู ธรรมครูอะหยัง ลืมจื้อมันไปหาแล้ว มันหยังอีกอะ ธรรมพระครูทิพย์พิมล ธรรมพระครูทิพย์พิมล อันนี้เปิ้นก็จะมีงานทำบุญ ในวันตี้ 26 ตั้งแต่วันตี้ เปิ้นเริ่มมาตั้งแต่วันตี้ 19 เถิงวันตี้ 25 มีนา แล้วก็วันตี้ 26 นี่ จะทำ วันตี้ 26 นี่ทำพิธีทักษิณานุปทาน แล้วก็จะทำพิธีทำก๋านปิดศพ ทำก๋านปิดศพของท่านพระครูทิพยพิมล อดีตเจ้าอาวาสวัดสันใต้ อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ ใผมีความฮู้จักมักคุ้นมักเกย เกยได้ฮ่วมกิ๋นฮ่วมตาน เกยได้เปิ้งบุญญาบารมีของท่านพระครูทิพยพิมลก็ขอเจิญไปร่วมทำบุญตวยกั๋นเนาะ ไปวันอื่นบ่ได้ก็ไปในวันตี้ 26 เดือนเนี่ย เดือนมีนาเนี่ยนะ เดือน 7 ออก 8 ค่ำเนี่ย วันตี้ 26 9 โมงเปิ้นจะทำพิธีทักษิณานุปทาน ทำบุญอุทิศส่วนกุศล เวลาถัดจากนั้นก็จะมีก๋านฟังธรรมเทศนา ถวายปัจจัยสังฆทาน เสร็จเรียบร้อยแล้วก็จะมีก๋านเลี้ยงข้าวน้ำโภชนะอาหารถวายแด่พระสงฆ์องค์สังฆเจ้า เลี้ยงปี้น้องจาวบ้านด้วยอาหารโรงทานเนาะ อันเนี้ยใผจะไปเป๋นเจ้าภาพโรงทานก็ขอเจิญเนาะ วันตี้ 26 เอาหยังไปก็ได้ น้ำดื่มสักขวดนึ่ง สักแพ็คนึ่ง เอาติดไม้ติดมือไปฮอมเปิ้นก็ยังดีเนาะ จะไปกิ๋นอย่างเดียว เอาไปฮอมตวยพ่อง เฮา เถิงเวลาเฮาใค่อยากอะเนาะ ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋นน่ะ เพราะหยัง เพราะบ่ได้ทำบุญทำตานน่ะก็ ฮ้อนก็ได้อาบ อยากก็ได้กิ๋น มีอันใดก็มั่งมูลตุ้นเต้า กึ๊ดข้าวก็ได้ข้าว กึ๊ดทองก็ได้ทอง มีของกิ๋นของใจ๊ต๋ามอำเภอใจ๋ ก็เพราะว่าได้เป๋นคนตุ้มเตตานมาก่อน ของกิ๋นเหล่านั้นจึงปรากฏขึ้นแก่เฮาในภพนี้จาตินี้นะ อยู่ดีกิ๋นดีแล้วก็จะไปลืมบุญเก่าบุญหลัง ต่อเติมบุญ สร้างบุญใหม่ เพิ่มก๋ำไรหื้อแก่จีวิต โดยก๋านแบ่งปั๋นสิ่งของตี้มีหื้อแก่ผู้ตี้ควรหื้อ โอกาสตี้ควรแบ่ง โอกาสตี้ควรหื้อเนี่ย เฮาก็จะได้บ่ตกยอบตกต่ำในวันตังหน้า เต๊อะ อับคับจ๋นอันใดก็จะมีสิ่งอันจ้วยเหลือ ก้ำจูอุดหนุน เพราะเฮาบ่ลืมบุญเก่า ผู้ตี้ลืมบุญเก่าบุญหลังนั้น อย่างว่าเน่อ เยียะหยังก็วิดๆ ขาดๆ จะได้อยู่มะลอมมะล่ออยู่ จะได้อยู่ออมปอมอะ ป่ามว่ามไปแหะเยียะ เออ ก็เข้าใจ๋เอาคนเดียวน่ะ บอกต๋ามนี้ ในวันจันทร์ก่อนๆ นั้น มีญาติโยมเปิ้นใค่ฟังธรรมพระเจ้า 10 จาติ ธรรมพระเจ้า 10 จาตินี่ก็มีอยู่ 10 ผูกตวยกั๋น ผูกตี้นึ่งจื้อว่าเจ้าเตมิยะ ผูกตี้สองจื้อว่าเจ้ามหาชนก ผูกตี้สามจื้อว่าเจ้าสุวรรณสาม เจ้าสุวรรณสามนี่ เปิ้นเป๋นลูกของดาบส ลูกของฤๅษีเนาะ ลูกของฤๅษี ฤๅษีจะได้มีลูก เปิ้นอยู่ในป่าสองคนผัวเมีย เบื่อก๋านครองฆราวาสเหย้าเรือน สมัยก่อนนี่ เบื่อก๋านครองฆราวาสเหย้าเรือนก็ปากั๋นไปบวชอยู่ในป่า บำเพ็ญพจน์บำเพ็ญศีล หวังจะหื้อหลุดป๊นจากวัฏสงสาร แต่เมื่อไปอยู่ในป่าสองคนอย่างอั้น พญาอินทร์อยู่บนสรวงสวรรค์ก็มากึ๊ดหันว่า โอ้ สองคนนี่มาบำเพ็ญพจน์บำเพ็ญศีลอยู่ในป่า เขามีกรรมอันนึ่งตี้จะต้องได้ฮับกรรม นั่นก็คือเขาจะเป๋นคนต๋าบอดโดยอุบัติเหตุ ถ้าเถิงเวลานั้นมาแล้วจะบ่มีใผผ่อกอยดูแล พระอินทร์ก็เลยมาประทานบุตร ประทานลูกหื้อ โดยมาบอกหื้อฤๅษีผู้เป๋นป้อจายน่ะ ฤๅษีดาบส ดาบสนี่เป๋นป้อจาย ดาปสินีนี่เป๋นฤๅษีแม่ญิง ดาปสินี ดาปสะ ป้อจาย ดาปสินี แม่ญิง มาบอกหื้อตึงสองคนนั้นน่ะได้ฮับทราบว่า โอ้ สูเจ้าตึงสอง ต่อไปในอนาคตอันใก้นี่ สูเขาจะต๋าบอดนะ จะบ่มีใผมาผ่อกอยดูแล ถ้าจะอั้นข้าจะประทานบุตรหื้อสูเขา พระอินทร์ก็เลยบอกหื้อดาบสป้อจายนั่นบอกว่า เวลากลางคืนนี่ หื้อเอามือลูบต๊องของนางตาปสินี เอามือลูบต๊อง แล้วก็ต่อไปนางก็จะตั้งครรภ์ เมื่อตั้งครรภ์ครบก๋ำหนดแล้วก็จะเกิดลูกออกมาเป๋นป้อจาย และลูกน้อยคนเนี่ยต่อไปจะได้ดูแลสูเขาตึงสอง จะได้ผ่อกอยดูแลในเวลาตี้สูเขาต๋าบอด ต้านดาบสก็ได้ปฏิบัติต๋ามกำแนะนำของพญาอินทร์ พอตกก๋างคืน จะเป๋น ดูเหมือนจะเป๋นคืนเดือนเป็งกั๋นอย่างเนี้ย ก็เอามือลูบต๊องของตาปสินี จากนั้นวันต่อมาก็มีก๋านตั้งท้อง อยู่ได้ครบ 10 เดือนก็คลอดบุตรออกมา น่าฮักน่าเอ็นดู ผิวพรรณงาม เปล่งปลั่งน่าฮัก ก็เลยตั้งจื้อว่าสุวรรณสาม สุวรรณสาม ผู้มีผิวพรรณอันงามอันดี ก็สุวรรณสามก็เป๋นละอ่อนทารกตี้เลี้ยงง่าย ก็เป๋นลูกของพระอินทร์อะเนาะ เลี้ยงง่าย เลี้ยงดู ป้อแม่ก็เลี้ยงดู ป้อนข้าวป้อนน้ำ เจริญวัยใหญ่ขึ้นมาเรื่อยๆ วันเวลาผ่านไปได้ 16 ปี๋ โดเว้ยนะ ได้ 16 ปี๋ ต้านดาบสกับต้านตาปสินีไปเซาะหาลูกไม้หัวมันในก๋างป่าก๋างป่า เปื้อจะเอามาเป๋นอาหารกิ๋นประจ๋ำวัน อย่างตี้เกยปฏิบัติมา วันนั้นไปเซาะผลหมากหลากไม้ พอดีว่าฝนมันตก ฝนมันตกก็เลยเข้าไปอาศัยอยู่ปื้นเก๊าไม้ใหญ่ แมะกับจุ๋มปลวก จุ๋มปลวก ก็เข้าไปอาศัยปื้นเก๊าไม้ รอว่าฝนมันหยุดแล้วก็จะปิ๊กสำนักอาสรม ในระหว่างตี้ฝนตกนั้น น้ำฝนก็ไหลเข้าไปในฮู ในรู มีรูใหญ่ๆ อยู่รูนึ่ง ในรูนั้นก็มีงู งูเห่า งูเห่าตั๋วบ่เล็กบ่เล่น เข้ามาอยู่ในหั้น งูเห่า น้ำไหลเข้าไปมันก็ซดออกมา ซดออกมาก็ ต้านตังสองนั้นก็หันงูซดออกมาก็ตกใจ๋ ปะเวอปะวา ขณะตี้ปะเวอปะวานั้นก็งูก็พ่นพิษออกมา เข้าต๋าตึงสองต้าน ต๋าบอด ผ่อบ่หันหยังแล้ว งมๆ ซามๆ แล้ว จะปิ๊กสำนักอาสรม ก็บ่ฮู้ตางใดเป๋นตางเหนือตางใต้ สุวรรณสาม เฝ้าอยู่ตี้สำนัก อยู่ตี้อาสรม ฝนก็ตก พอฝนเอื้อนแล้วก็บ่หันว่าป้อแม่จะปิ๊กมากำเตื้อ ก็เลยตวยไปเซาะหาป้อเซาะหาแม่ เมื่อปะแล้วก็เอามา ปามาตี้อาสรม ในขณะตี้สุวรรณสามไปหันป้อหันแม่งมๆ ซ้อมๆ อยู่ ก็ฮู้ว่าป้อแม่ต้องต๋าบอดแน่นอน คงจะโดนอะหยังสักอย่าง สุวรรณสามร้องห่มร้องไห้ สะอึกสะอื้น เสียใจ๋ ตี้หันป้อหันแม่ต้องได้ต๋าบอด ร้องไห้ได้สักกำ แกก็หัวเราะ ใค่หัว ชอบอกชอบใจ๋ โอ้ ดีอกดีใจ๋ ตี้หันป้อหันแม่ต๋าบอด มีกำถามว่า ตี้ร้องห่มร้องไห้นั้นเพราะอะหยัง เพราะสุวรรณสามเสียอกเสียใจ๋ ตี้หันป้อแม่ถูกพิษจ๋นต๋า ทำหื้อต๋าบอด แล้วก็ถามว่า แล้วจะใดว่าหัวเราะชอบอกชอบใจ๋ กำตอบก็คือ สุวรรณสามตอบว่า ตี้ร้องไห้เพราะเสียใจ๋ ตี้ใค่หัวเพราะดีใจ๋ ดีใจ๋อะหยังตี้ป้อแม่ต้องเสียหูเสียต๋าไปตึงสอง บ่ว่าดีใจ๋ ต่อไปนี้จะได้ดูต่างดูแลป้อดูแลแม่ได้เต๋มตี้ เป๋นโอกาสของเฮาแล้ว ตี้เฮาจะได้ดูแลป้อแม่ จะได้เลี้ยงดูเปิ้น เหมือนกับตี้เปิ้นได้เลี้ยงดูเฮามา เฮาจะผ่อกอยได้เต๋มตี้ จะบ่ได้หื้อเปิ้นได้ไปตี้ไหนแถมละ จึงดีอกดีใจ๋ ตี้จะได้เลี้ยงผ่อกอยเปิ้น แล้วก็ปาเอาป้อเอาแม่ปิ๊กอาสรม ก็สุวรรณสามก็ได้ปฏิบัติต๋ามตี้ได้ตั้งอกตั้งใจ๋เอาไว้ ก็คือผ่อกอยดูแลเลี้ยงดูป้อเลี้ยงดูแม่อย่างเต๋มอกเต๋มใจ๋อย่างดี สุวรรณสามเป๋นผู้ตี้มีจิตเมตต๋า ได้ฝึกตนฝึกใจ๋หื้อมีความเมตต๋า มีความฮักความเอ็นดูสรรพสัตว์ตังหลายทุกสิ่งทุกอย่าง เอ็นดูป้อเอ็นดูแม่ เอ็นดูสรรพสัตว์รอบข้าง เอ็นดูแม้กระทั่งตั๋วเอง มีความฮัก เรียกว่าปิโย มีความฮัก ปิโยโหติ นะ มีความฮัก ผู้ตี้มีปิโยโหติเนี่ย เมื่อเป๋นตี้ฮักของตั๋วเองแล้ว คนอื่นก็ย่อมจะฮัก คนอื่นก็ย่อมจะชอบ แม้แต่สิงสารสัตว์ก็ชอบก็ฮัก ไปตี้ไหนก็มีสัตว์เล็กสัตว์น้อยติดต๋ามลามตวย เป็ดไก่หมู่นี้เนาะ เป็ดไก่ นกหนูหูปีก ละมั่งกวางฟานหมู่นี้ ก็ตวยสุวรรณสามไป บางตั๋วก็ตวยห่างๆ บางตั๋วก็ตวยใก้ๆ บางตั๋วก็หวันแข้งหวันขา อย่างกับแมวนี่กั๋นเนาะ ตึงมื้อตึงวันนี่แมวหวันแข้งหวันขา ดีบ่ดีจะเต้ากับมันแล้วเนาะ ผู้ตี้มีความฮักต่อสัตว์ สัตว์ก็มีความฮักต่อคนคนนั้น เปิ้นตึงว่าอานิสงส์ของผู้ตี้มีเจริญเมตต๋านี่นะ ผู้ตี้มีความฮักนี่นะ มีอานิสงส์ 11 ประก๋านก่อน โอ้ อานิสงส์ 11 ประก๋าน อานิสงส์ 11 ประก๋านนั้นมีอะหยังปะล้ำปะเหลือ มีสุขังสุปฏิ สุขังปฏิภุชฌติ นะปาปะกัง สุปินังปัสสติ มนุสสานังปิโยโหติ อมนุสสานังปิโยโหติ เทวตารักขันติ นัสสะอัคคิวาวิสังวา สัตถังวากัมมติ ตุวะตังจิตตังสมาธิยติ มุขะวัณโณวิปัสสิทติ อสัมมุลโหกาลังกะโรติ นี่ อานิสงส์ 11 ประก๋าน ใน ในธรรมมูลนิพพานสูตรเปิ้นถึงว่าไว้เนาะ ผู้ตี้มีความฮัก มีความเอ็นดู ย่อมจะได้ฮับอานิสงส์ สุวรรณสามก็มีความฮักความเอ็นดู มีเมตต๋าจิตเป๋นตี้ตั้ง เพราะว่าสุวรรณสามนี่เป๋น เปิ้นเรียกว่าเป๋นอะหยัง ลืมจื้อไปเหีย อ่ะ เดี๋ยวเรามากึ๊ดได้ก่อน ไปตี้ไหนก็แมง มีแมงมีสัตว์ตวยกั๋นเป๋นปุ๊กเป๋นปุ๊ก มีอยู่วันนึ่ง มีอยู่วันนึ่ง พญายักษ์ พญายักษ์ พญายักษราช จื้อว่ายักษราชนี่นะ เป๋นเจ้าเมือง ครองเมืองปาราณสี ได้ไปออกป่าล่าสัตว์ ไปเซาะยิงนกยิงหนู เซาะยิงกวางยิงฟานอย่างอี้ก่ะ วันนั้นไปผกอยู่ตี้ต้าน้ำ ตี้บ่อน้ำต้าน้ำ กะว่าแมงสัตว์หยังต่างๆ มันจะต้องมากิ๋นน้ำตี้นี่ เจ้าพญายักษ์นั่นก็ เนี่ย กบิลยักษ์ กบิลยักษราช จื้อว่ากบิลยักษราช ไปนั่งผกฮ้าง สุวรรณสามวันนั้นเอาหม้อต่างหัว จะไปตักน้ำ เอาหม้อต่างหัวจะไปตักน้ำ แมงสัตว์อะหยังต่างๆ ก็ตวยไป เป๋นกวางฟาน เป๋นกระตุ่มกระต่ายอย่างนี้นะ ก็ตวยไป กบิลยักษ์หันใส่อย่างอั้น ก็เลยแปลกใจ๋ว่า อันนั้นมันเป๋นอะหยังนะ มันเป๋นเตวดาก็ว่าเป๋นภูตผีปีศาจ มันเป๋นตั๋วอะหยัง ผ่อก็อย่างคนนี่ก็ แล้วมันจะได้ว่าแมงสิงสารสัตว์ตังหลายตวยเป๋นปุ๊กเป๋นเง้า เอ๊ะ ถ้าหากว่าเฮายับมันได้นี่ เฮาจะต้องได้แมงหมู่นั้น ได้สัตว์หมู่นั้น มาเป๋นอาหาร กบิลยักษ์ก็เลยยกธนูขึ้นมา แล้วก็ยิงไปตี้สุวรรณสาม สุวรรณสามถูกธนูปักเข้าตี้ตั๋ว ก็เลยล้มลง ล้มลง แต่ยังบ่ต๋ายเตื้อ ล้มลง มีสติดีอยู่ ก็เลยเอ่ยปากถามไปว่า ต้านเป๋นใผผู้ใด จะได้ว่าต้องมายิงเฮา ตังๆ ตี้เฮาบ่ไปเยียะบ่หยังหื้อต้านเลย เฮามีหน้าตี้จะต้องเลี้ยงดูบิดามารดา ต้านจะมาฆ่าเฮาไปเปื้ออะหยัง จิ๊นเฮาก็กิ๋นบ่ได้ เนื้อหนังเฮาก็เอาไปใจ๊หยังก็บ่ได้ กบิลยักษ์ได้ยินอย่างอั้นก็เข้าไปถาม แล้วว่าเธอเป๋นใผ เป๋นผู้ใด สุวรรณสามก็บอกหื้อฟังว่า ข้าพเจ้าเป๋นมนุษย์ เป๋นลูกของฤๅษีตึงสอง ป้อของข้าพเจ้า แม่ของข้าพเจ้า ต๋าบอดอยู่ในอาสรมปู้น ข้าพเจ้าจะต้องเลี้ยงต้านตึงวันตึงวัน บ่าเดี่ยวนี้ข้าพเจ้าถูกลูกศร ลูกธนูของต้าน จะต้องบ่มีจีวิตไปเลี้ยงดูป้อแม่ของข้าแน่นอน ข้าก็ขอฝากจีวิตของป้อข้าแม่ข้า หื้อต้านได้ผ่อกอยดูแลแตนก็แล้วกั๋น กบิลยักษ์กึ๊ดใจ๋ได้สำนึกผิดว่า โอ้ เฮาได้ฆ่าคนผิดเหียแล้ว ฆ่าคนตี้เขาบ่เยียะหยังหื้อเฮา เอ้า ไหนๆ ก็ ในเมื่อมันฝากเนื้อฝากตั๋ว ฝากป้อฝากแม่ไว้หื้อเฮาแล้ว เฮาก็จ๋ำเป๋นจะต้องไปผ่อกอยดูแลป้อและแม่ของละอ่อนคนนี้ เมื่อกบิลยักษ์ได้ฮู้อย่างอั้น ก็เลยเอาหม้อน้ำ ใส่น้ำไป ไปหา เดินไปหาอาสรม ป้อและแม่ของสุวรรณสามได้ยินเสียงฝีเท้าเดินเข้าไป ก็ฮู้ว่าอันนี้บ่ใจ้ฝีเท้าของลูกเฮาแน่นอน ก็เลยถามว่า ถามออกไปว่า ต้านเป๋นใผ เป๋นผู้ใด ไปจาใดมาจาใด จะมาเยียะอย่างนี้ กบิลยักษ์ก็บอกว่า ข้าพเจ้าได้ทำผิดมีโทษอย่างแรง คือได้ยิงลูกของต้าน ได้ยิงลูกของต้าน บ่าเดี่ยวนี้ เฮาได้ฮับปากลูกของต้านแล้วว่า จะมาผ่อกอยดูแลต้านตังสอง จะเลี้ยงดูไปจ๋นกว่าจีวิตจะหาไม่ เฮาขอยอมฮับผิดในความผิดอันนี้ กบิลยักษ์ได้อู้ไปอย่างอั้นแล้ว ส่วนบิดาและมารดาของสุวรรณสาม ก็บ่ได้เสียอกเสียใจ๋ บ่ได้ว่าอะหยัง แต่ก็เสียดายตี้มีลูกเลี้ยงดูแล้ว ต่อไปนี่จะมีใผมาผ่อกอยดูแล ก็เลยบอกหื้อกบิลยักษ์ว่า เอ้า ไหนๆ ลูกข้าก็ต๋ายไปแล้ว ข้าก็ขอไปผ่อหน้าผ่อต๋า เถิงแม้ว่าต๋าบ่หันก็จะไปผ่อนะ จะไปผ่อหน้าผ่อต๋า จะไปปะลูกของข้าหื้อได้ อย่างน้อยๆ ได้ลูบได้คลำก็ยังดี กบิลยักษ์ก็เลยปาสองคนนั้นไปหาลูก ไปหาลูกตี้ต้าน้ำ ตี้กบิลยักษ์เอาธนูยิงน่ะ เมื่อไปเถิงตึงป้อตึงแม่ก็เล่า รำพึงรำพันด้วยประก๋านต่างๆ ว่าลูกบ่ จะได้ว่าต้องมาละทิ้งป้อทิ้งแม่ ต๋าบอดป้อบ่หัน พญายักษ์ก็จะได้ว่าใจ๋ร้ายมาฆ่าลูกของข้าหื้อต๋าย ต่อไปก็ป้อแม่ก็จะคงจะขาดตี้เปิ้งตี้อิง คงจะอยู่ได้บ่นาน รำพึงรำพันไปเรื่อยๆ พร้อมกั๋นนั้นก็ได้ตั้งสัจจะอธิษฐาน ด้วยความมีเมตต๋าของลูกข้า เป๋นลูกตี้มีเมตต๋า มีความฮักต่อสรรพสัตว์ตังหลาย บ่เกยกึ๊ดร้ายต่อใผผู้ใดเลย แม้แต่ตั๋วของข้าเอง ข้าพเจ้าเองก็มีความตั้งอกตั้งใจ๋ สละเข้าของออกจากบ้านมา เพื่อจะมาบวช หนีป๊นจากความตุ๊กข์ความยาก ความลำบากอกลำบากใจ๋ โดยสัจจะอธิษฐานเป๋นความจริงอย่างใด ก็ขอหื้อลูกของข้าได้ฟื้นคืนมา ได้มาอู้มาจ๋า แล้วด้วยแรงอธิษฐานของตึงป้อตึงแม่ ตึงกบิลยักษ์ได้ขอโต้ษขอโพยขอพาย พร้อมกั๋นนั้น อดีตมารดาเก่าของสุวรรณสาม เป๋นเตพธิดาอยู่บนสรวงสวรรค์ ก็ได้มาจ้วยอธิษฐานตวย ด้วยความมีเมตต๋าเป๋นตี้ตั้ง ขอหื้อสุวรรณสามมีจีวิตฟื้นคืนมาเหมือนเก่าเหมือนเดิม แรงอธิษฐานของตังสามคนสี่คน ก็โดยสัจจะอธิษฐานน่ะนะ นึกเถิงความมีสัจจะ นึกเถิงศีล นึกเถิงธรรมตี้ได้ปฏิบัติ เป๋นตี้จั้งตี้เปิ้ง แรงอธิษฐานนั้นทำหื้อสุวรรณสามฟื้นคืนมา พร้อมกับลูกธนูตี้ติดอยู่ก็สดออกไป สดออกไป บ่มีบาดมีแผลแม้แต่น้อย แล้วต๋าของคนตังสอง ก็กลับฟื้นคืนมาผ่อหันได้เหมือนเดิมเหมือนเก่า และเมื่อสุวรรณสามได้ฟื้นคืนมาแล้ว ฟื้นคืนชีพมาแล้ว ก็ได้อู้กับกบิลยักษ์ เป๋นภาษาธรรมะ เป๋นภาษาธรรมะ ได้สั่งได้สอนได้แนะนำอบรมกบิลยักษ์หลายอันหลายอย่าง โดยเฉพาะอย่างยิ่งในด้านของทศพิธราชธรรม ก๋านปกครองบ้านปกครองเมืองจะต้องใจ๊หลักใดอันใด เพราะว่าสุวรรณสามถึงแม้ว่าจะมีอายุหนุ่มอายุน้อย แต่ด้วยบารมีตี้ได้บำเพ็ญมา เปิ้นเรียกว่าเป๋นพระโพธิสัตว์ กึ๊ดได้ละ ตะกี้กึ๊ดบ่ได้ เป๋นพระโพธิสัตว์ ได้มาเอาก๋ำเนิดเกิดเป๋นมนุษย์ บารมีเก่าแก่ตี้ได้สร้างมา ก็เกิดผุดขึ้นมาในสำนึกเป๋นอย่าง เป๋นอย่าง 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 มาเกิดมาในจาตินี้ ตั้งใจ๋จะมาบำเพ็ญเมตต๋าบารมีหื้อเถิงตี้สุด เพราะฉะนั้นสุวรรณสามจึงได้บำเพ็ญเมตต๋าบารมีขั้นสูงสุด แม้กระทั่งกบิลยักษ์จะยิง ใจ๊ธนูยิงจ๋นเถิงกับสลบต๋ายไป ต๋ายลืมไป ก็บ่ถือสาหาโต้ษ ยกโต้ษอโหสิหื้อ เพราะว่าถือว่าเป๋นเวรเก่าตี้ได้กระทำกั๋นมาในอดีต มาเถิงจาตินี้ปัจจุบันนี้ ก๋านยิงของสุวรรณ เมื่อก่อนเฮาก็เกยยิงกบิลยักษ์มาก่อน มาบัดนี้กบิลยักษ์ก็ต้องได้มายิงเฮาแถม แต่ถ้าหากว่าเฮาบ่ได้เจริญเมตต๋า บ่มีก๋านหื้ออภัย จาติต่อไปเฮาก็จะต้องได้ไปยิงกบิลยักษ์หื้อต๋ายแถม อยู่อย่างนี้บ่มีตี้สิ้นสุด เพราะฉะนั้นภพนี้จาตินี้เป๋นอันว่าสิ้นสุดกั๋น หื้อมันตึกนี่ กบิลยักษ์ยิงเฮาไปแล้ว ต๋ายไปแล้ว ต่อไปก็ต่างคนต่างบำเพ็ญบุญของใผของมัน สายใผสายมันไป ก็สุวรรณสามก็ได้บำเพ็ญเมตตาบารมีขั้นสูงสุดในมหาจาติตี้สาม ตี้เรียกว่าสุวรรณสาม ตุ๊ลุงเล่าบ่ได้ผ่อต๋ำราเน่อ ญาติโยมตังหลาย ได้อาศัยความจ๋ำ เต้าตี้ได้ยินได้ฟังได้อ่านมา ก็เล่ามาได้ผิดๆ ถูกๆ ก็ต้องขอสุมาอภัยตวยเน่อ ญาติโยมเฮา ก็เป๋นสิ่งตี้เอามาฟังกั๋นเนาะ ได้รำลึกนึกเถิงว่า ก๋านสร้างบารมีของต้านมหาบุรุษ หรือว่าก๋านสร้างบารมีของพระโพธิสัตว์ พระโพธิสัตว์ก็คือพระสัมมาสัมพุทธเจ้าของเฮา พระมหาสมณโคดมนี่ เปิ้นบำเพ็ญบารมี 10 ตัด 10 อย่าง แต่ละอย่างเกิดมาบำเพ็ญบารมี มหาบารมีใน 10 จาติสุดท้าย 10 จาติสุดท้ายก็คือ จาติตี้นึ่ง บำเพ็ญอะหยัง อธิษฐานบารมีกั๋นเนาะ จาติตี้นึ่ง เป๋นเจ้าเตมิยะ มีความอดความทน มีตั้งใจ๋อย่างแน่วแน่ตี้ใค่จะบวช แล้วก็ได้บวชสมปรารถนา จาติตี้สอง บำเพ็ญ ตั้งอกตั้งใจ๋บำเพ็ญวิริยะปารมี ได้มาเกิดเอากำเนิด เอาจาติกำเนิดเกิดเป๋น มหาชนก บำเพ็ญวิริยะปารมี โดยก๋านขออนุญาตจากคุณแม่ไปก๊าไปขายกับป้อก๊า ในระหว่างเฮือสำเภาอยู่ก๋างทะเล เฮือไททานิก ลอยอยู่ก๋างทะเล เกิดพายุลมแรง มรสุม มรสุม พายุมันหยัง ทอร์นาโดก่ะเนาะ โอ้ ปั๊ดมาอย่างแรง เอาเฮือสำเภาไททานิกล่มก๋างทะเล แล้วก็มหาชนกกึ๊ดใจ๋ได้ ขึ้นไปอยู่บนเสากระโดงเฮือ กระโดดไปหื้อมันป๊นจากหมู่ตี้ว่ายแหวกแหวกว่ายว่ายอยู่ฮิมเฮือนั้น แหวกว่ายน้ำอยู่เป๋นเวลา 6 คืน 7 วัน นางเมขลาเตวดาผู้ดูแลทะเล มีหน้าตี้ดูแลน้ำทะเล มาหันเข้าใส่ก็เกิดความเอ็นดูสงสาร อุ้มเอามหาชนก ไปเถิงฝั่งเมืองมิถิลา โดยหันว่ามหาชนกบำเพ็ญบารมีขั้นสูงสุดก็คือวิริยะความภาคเพียรพยายาม ชาติตี้สอง มหาชาติตี้สอง พอเถิงก๋านบำเพ็ญบารมีมหาชาติตี้สาม ตี้สามนี่เป๋นมหาชาติตี้บำเพ็ญเมตตาบารมี ก๋านบำเพ็ญเมตตาบารมีของพระโพธิสัตว์ ตี้เป๋นพระสัมมาสัมพุทธเจ้าของเฮานี่ บำเพ็ญมหาทาน มหาบารมีเถิง 10 อย่างตวยกั๋นนะ 10 อย่างก็ 10 จาติ จาติไหนก็อย่าง อย่าง อย่าง บางจาติก็สองอย่าง สามอย่างตวยกั๋น อยู่ในขั้นเดียว อยู่ในตี้เดียวกั๋น แต่ก็เน้นอย่างนึ่งตี้เคร่งครัด แล้วก็ตี้หนักตี้สุดนี่นะเนาะ อย่างสุวรรณสามเนี่ย อันนี้เน้นเมตตาบารมี แต่ก็มีกตัญญูกตเวทีอยู่นะ มีความเคารพ มีความฮักยังป้อแม่ตี้เลี้ยงดูมา แล้วก็เลี้ยงดูต้านตอบ ก็เป๋นก๋านตอบแทนกตัญญูกตเวที แล้วก็บ่ถือสาหาโต้ษ หื้ออภัย แผ่เมตตาหื้อแก่ผู้ตี้ปองร้าย ขนาดยิง เอาธนูยิงจ๋นต๋ายไป ต๋ายลืมไป ก็บ่ยอมถือสาหาโต้ษ เรียกว่าให้อภัย ด้วยความเมตตา ผู้ตี้มีเมตตานี่เป๋นสิ่งตี้ดีลูก อย่างตี้ว่า มีอานิสงส์เถิง 11 ประก๋าน ผู้ตี้มีเมตตา มีความฮักนี่นะ สร้างความฮักหื้อเกิดขึ้นในจิตในใจ๋เนี่ย ข้อตี้หนึ่ง สุขังสุปติ จะหลับก็เป๋นสุข สอง ตื่นขึ้นมาก็มีความสุข จะหลับก็เป๋นสุข จะตื่นก็เป๋นสุข จะฝันก็บ่ฝันฮ้าย สุปินังปัสสติ ฝันในสิ่งตี้ดี ฝันตี้เป๋นมงคล ฝันแล้วจื้นอกจื้นใจ๋ ฝันได้บุญน่ะนะ ฝันอย่างชนิดตี้มีบุญ ฝันบ่อกสั่นขวัญแขวน บ่สะดุ้งตื่นก๋างเดิ็กก๋างค่ำก๋างคืน ผู้เจริญเมตตา ฝันดี หลับจื้น ตื่นครั้งเดียว บ่ลุกขี้ลุกเยี่ยวมาค่ำมาคืน ผู้ตี้เจริญเมตตาเป๋นอย่างนี้นะ อานิสงส์ของเปิ้น เนี่ย เมตตา บ่ฝันหันฮ้าย แล้วก็มีบาปบ่ตกค้าง มีบาป บ่ตกค้าง บ่ได้ฮับสารพิษจากอาหารก๋านกิ๋น จากก๋าน ผีใส่คนใส่นี่จะบ่มี ปลอดภัยจากสารพิษตังหลายตังปวง สารพิษบ่เข้าสู่ร่างก๋าย แล้วก็บ่เข้าสู่จิตใจ๋ตวย บ่มีสารพิษเข้าสู่จิตใจ๋ตวย เป๋นตี้ฮักของคนตังหลาย สุปินัง เป๋นตี้ฮักของคนตังหลาย ปิโยโหติ มนุสสานังปิโยโหติ เนาะ แล้วก็ อมนุสสานังปิโยโหติ เนี่ย คนตี้เจริญเมตต๋า สร้างความฮักความเอ็นดูหื้อแก่คนตังหลาย หื้อแก่สรรพสิ่งตังมวล ย่อมเป๋นตี้ฮักของคน ย่อมเป๋นตี้ฮักของเตวดา มนุสสานังปิโยโหติ เตวตารักขันติ แม้แต่เตวบุตรเตวดา ภูตผีปีศาจก็ตวยตอมปกป้องฮักษา บ่หื้อได้ฮับอันตราย เจริญเมตต๋านะ ในขณะตี้เจริญเมตต๋าอยู่นั้นนะ ท่อง เมตตายะภิกขเว เมตตายะภิกขเว หื้อมีความฮักความเอ็นดู อยู่ในจิตในใจ๋อยู่ตลอดเวลา นี่ แล้วจะมีความสุข เพราะว่าผู้ตี้มีแต่หื้อ มีแต่ความปรารถนาดีอยู่ตลอด อันนี้ก็โดยพลังแห่งเมตตาธรรม พระเจ้าสุวรรณสาม ตี้จริงเปิ้นก็ไป เปิ้นได้เป๋นลูกของฤๅษีน่ะเนาะ ตกมาแล้วมาลุนมาก็ได้แสดงธรรมหื้อแก่กบิลยักษ์ แล้วตกมาลุนมาเปิ้นก็ได้บำเพ็ญพจน์ ต๋ายจากสุวรรณสาม ก็ไปเกิดจั้นพรหม ตึงป้อตึงแม่ตึงลูก ไปเกิดจั้นพรหมโลก หลายขวบหลายปี๋ ได้มาเอาก๋ำเนิด สร้างบารมีแถมจาติตี้สี่ คือเป๋นพระเจ้าเนมิราช ประวัติของพระเจ้าเนมิราช ก็ติดต๋ามฟังกั๋นในโอกาสต่อไปเนาะ ก่อยเอามาว่ากั๋น แล้วก็จะได้ทบทวน หื้อฟังกั๋นไป ก๋านตี้ได้นำมาเสนอในค่ำคืนวันนี้ สัพเพเหระ สัพพะสะเปด เนาะ ดีพ่อง ฮ้ายพ่อง จ๋ำได้พ่อง จ๋ำบ่ได้พ่อง บางอย่างก็เอาไปปฏิบัติได้ บางอย่างยังบ่พร้อมตี้จะปฏิบัติเตื้อ ก็เอาละไว้หั้นก่อน วันหน้าวันต๋ามีโอกาสก็ ได้ปฏิบัติกั๋น ต๋อนนี้เฮาก็สร้างบารมีของเฮาไป สร้างอะหยัง สร้างบุญบารมี โดยก๋านหื้อตาน ก๋านหื้อตาน แบ่งปันไป แบ่งปันสิ่งของตี้เฮามี แบ่งปันโอกาส แบ่งปันความสามารถ แบ่งปันภูมิปัญญา เรียกว่าก๋านหื้อตานตังนั้นน่ะนะ แบ่งปันยกโต้ษอโหสิกรรม หื้อแก่เจ้ากรรมนายเวรตังหลาย ก่อนหลับก่อนนอนไปก็อย่าลืม ท่องคาถาเข้าไว้ พุทโธ เม นาโถ พระพุทธเจ้าเป๋นตี้จั้งตี้เปิ้งของข้าพเจ้า ธัมโม เม นาโถ พระธรรมเจ้าเป๋นตี้จั้งตี้เปิ้งของข้าพเจ้า สังโฆ เม นาโถ พระสงฆ์สาวกของพระพุทธเจ้า เป๋นตี้จั้งตี้เปิ้งของข้าพเจ้า รัตนัตตยานุภาเวนะ ขอพระรัตนตรัยทั้งสามประก๋าน โดยอานุภาพอันยิ่งใหญ่ ได้มาเป๋นตี้จั้งตี้เปิ้งแก่ข้าพเจ้า แล้วก็หลับไป เจริญเมตตา สุขังสุปฏิ สุขังปฏิ พุชฌาติ นะปะปะกัง ท่องไป ท่องบ่ได้ก็กึ๊ดเอา ขอหื้อสัตว์ตังหลาย ตี้เกิดแก่เจ็บต๋ายตวยกั๋น จงมีความสุข สัตว์เหล่าใดตี้มีความตุ๊กข์ก็ขอหื้อป๊นจากตุ๊กข์ ใผตี้ไปเติมน้ำมันเติมบ่ได้ก็ขอหื้อเติมได้เต๊อะวันพูก แผ่เมตต๋าไป สิ่งใดตี้มันจะเป๋นไปในตางตี้เลวร้าย ก็ขอหื้อกลับก๋ายเป๋นดีเน่อ สัตว์ตังหลายเกิดแก่เจ็บต๋ายในโลกนี้ ตึงเปิ้นตึงตั๋ว ตี้มีความตุ๊กข์อยู่ก็ขอป๊นจากความตุ๊กข์เร็วๆ ตี้มีความสุขอยู่ก็ขอหื้อมีความสุขยิ่งๆ ขึ้นไป แล้วก็กำหนดลมหายใจ๋เข้า พุท กำหนดลมหายใจ๋ออก โธ พุทโธ พุทโธ นี่ ถ้าใผบ่ท่องพุทโธจะนับเอาก็ได้ หายใจ๋เข้านับหนึ่ง หายใจ๋ออกนับสอง หายใจ๋เข้านับสาม หายใจ๋ออกนับสี่ อย่างอี้ก็ได้ ลองนับไปผ่อลอ มันเถิงเต้าใดตี้มันหลับไปนั่น มันพูกกึ๊ดใจ๋ผ่อ เอ๊ะ ตะคืนแล้วกูนับได้เต้าใดนี่ มันหลับไปนี่ แต่จิตใจ๋ต้องอยู่ตี้ลมหายใจ๋นะ บ่ใจ้ว่านับกับตั๋วเลข ใจ๋ต้องอยู่ตี้ลมหายใจ๋ ใจ๋ต้องอยู่ตี้ฮูดังนั้น ลมเข้าฮู้ ลมออกฮู้ ถ้าใจ๋ไปตางอื่นเนี่ยบ่ต้าเน่อ นับ 1 เถิง 100 เถิง 1000 มันก็ตึงบ่ฮู้เรื่อง นับบ่ได้อะ ใจ๋จะต้องอยู่กับเนื้อกับตั๋ว จะไปหื้อมันออกจากเนื้อจากตั๋ว หื้อมันอยู่ตี้ลมหายใจ๋เข้าหายใจ๋ออกหั้น มันหายใจ๋เข้า ถ้ามันบ่ออกมา ก็เสร็จอะ ต้องผ่อหื้อดีนะ เออ ถ้ามันหายใจ๋เข้าไปแล้วมันบ่หายใจ๋ออกมานี่ยุ่งนะ มันผูกกระด้างเกินเดินนะ ถ้ามันหายใจ๋เข้า มันจะหายใจ๋ออกมาอยู่ก่อเนี่ย ผ่อมันหื้อดี เออ หายใจ๋เข้าไปแล้ว ถ้ามันยังหายใจ๋ออกมาอยู่ โซ่ เออ นั่น ครั้งตี้หนึ่งนับไป นะ ครั้งตี้สองนับไปแถม ครั้งตี้สามตี้สี่นับไปเรื่อยๆ จ๋นกว่ามันจะไปนับแหมใหม่วันพูกเมื่อเจ๊า เออ วันพูกเมื่อเจ๊า พูกเมื่อเจ๊าถ้ามันตื่นขึ้นมา ซ้ำผ่อลมหายใจ๋มีก่อ มันยังหายใจ๋เข้าหายใจ๋ออกได้อยู่ก่อ เออ ตื่นขึ้นมาแล้ว หายใจ๋เข้าฟูด หายใจ๋ออกฟี เออ ผ่านป๊นไปดีแล้ว แม่ ก็อย่างเอี้ย ญาติโยมตังหลาย หายใจ๋เข้าฮู้ หายใจ๋ออกฮู้ อันนี้คือตี้จั้งตี้เปิ้งของเฮา อ้าว เหลือเวลา 2-3 นาที คืนนี้ใครจะมีข้อเสนอแนะอะไรยังไง 093 272 2499 บ่ได้เปิดโทรศัพท์ไว้นี่ โอ้ แสดงว่าเปิ้นโทรมาจัดเหมือนนี่เนาะ แม่อุ๊ยเฮือนนะก้า โทรมาเตือนแต่เจ๊าแล้วก้านี่ หมดเวลาแล้วนะตุ๊ลุง นี่ โอ้ ก่ำลังเปิดโทรศัพท์ มันจ๊าหน้อยเน่อ โทรศัพท์คนเฒ่ามาเก่า อุ้ยเฮ้ย ใผฟังอยู่ตี้ไหน ตำบลแห่งหนใด คาถาอิติปิโส อิติปิโสแปดทิศ ได้กั๋นพ่องก่อนี่ อิระจาคะตะระสา เจริญพร ว่าได้ เดี๋ยวสถานีละแล้วเมาะ ละไปแล้วก่า สถานีละไปแล้วก่า บ่ละเตื้อก่า ยังบ่ละเตื้อเนาะ อนุโมทนาเน่อ สาธุ สาธุ แหม 2 นาที 2 นาทีก็แหมคนเนาะ แหมสองสามคน ใจ๋ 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 ใผอยู่ตี้ไหนฟังอยู่ ตังเจียงฮายฟังก่อนี่ วันพูกปะกั๋นเน่อ ตี้วัดเชตุพนสันก้งน้อย มีโอกาสไปร่วมกั๋น ทำบุญทักษิณานุปทาน วันตี้ 26 ปะกั๋นเน่อ ตี้วัดห้างต่ำ จะไปร่วมทำบุญสืบโหราชะต๋ากับเปิ้น ตี้อันวัดสันก๋าง วัดสันใต้ บ่ได้ไปร่วมตวยเน่อ วัดสันใต้ขอสุมาเต๊อะ ฝากความกึ๊ดเติงหาตุ๊ลุงตวย เจริญพร ใครเอ่ย แม่นแล้วก่า แม่อุ๊ยหยัง แม่คำ แม่คำสันขวาง แม่คำสันขวาง อำเภอแม่ใจ เจ้า ตำบล แม่คำบ้านสันขวาง ตำบลสีถ้อย อำเภอแม่ใจ จังหวัดพะเยาเจ้า ฟังสถานีไหน บ่ได้โทรหาตุ๊ลุงเมื่อ นั่นก่า โทรมาคืนนี้ปะพอดีเนาะ เจ้า โชคดีมีชัยเน่อ เจ้า กราบไหว้สา อ้าว ขอบคุณขอบใจ๋หลายๆ สาธุ สาธุ หลับดีฝันดี จะไปลืมพุทโธ หมดเวลา อุ้ยเหย ใผตี้จะโทรมามันลุน หมดเวลาเหียแล้ว เดี๋ยวสถานีเปิ้นจะล่นละละ ตุ๊ลุงก็ขอนำรายก๋านนี้ไปก่อนเน่อ ปะกั๋นเมื่อเจ๊าวันปุ๊ดหน้าตี้จะเถิงนี้ ขอความสุขความเจริญจงมีแก่ญาติโยมตังหลายทุกผู้ทุกคน อายุ วัณโณ สุขัง พลัง หลับดีฝันดี